ที่จังหวัดยโสธร นายขันชัย ทันทิมา รองผู้ว่าราชการจังหวัดยโสธร ในฐานะรองผู้บังคับการหน่วยรักษาความปลอดภัยหมู่บ้านจังหวัดยโสธร เป็นประธานเปิดกิจกรรมเนื่องในวันชุดรักษาความปลอดภัยหมู่บ้าน หรือว่า ชรบ ประจำปีงบประมาณพุทธศักราช 2569 โดยมีนายวิเชียร สุดาทิพย์ ปลัดจังหวัดยโสธร ในฐานะผู้ซอยผู้บังคับการหน่วยรักษาความปลอดภัยหมู่บ้านจังหวัดยโสธร พร้อมด้วยนายอำเภอทั้งเก้าอำเภอ ในฐานะผู้บังคับกองพันหน่วยรักษาความปลอดภัยหมู่บ้าน หัวหน้าส่วนราชการ และกะกำลังพล ชรบ ในพื้นที่ ร่วมงานอย่างพร้อมเพรียงรวม 220 นาย เพื่อที่จะเผยแผ่ประชาสัมพันธ์ผลงาน และกะสร้างขวัญกำลังใจให้แก่ผู้ปฏิบัติหน้าที่ด้วยความเสียสละ โดยรองผู้ว่าราชการจังหวัดยโสธรได้อ่านสารจากนายอนุทิน ชาญวีรกูล รัฐมนตรีว่าการกระทรวงมหาดไทย สารของนายอันสิทธิ์ สัมพันธรัตน์ ปลัดกระทรวงมหาดไทย และกะสารของนายนฤชา โฆษาศิวิไล อธิบดีกรมการปกครอง จากนั้นก็ได้มอบประกาศเกียรติคุณรางวัลหมวดชุดรักษาความปลอดภัยหมู่บ้านดีเด่น ระดับจังหวัดปี 2569 เพื่อเป็นเกียรติประวัติแก่หน่วยงานที่มีผลงานเป็นที่ประจักษ์ พร้อมทั้งมีการมอบแนวทางการปฏิบัติงาน ในการขับเคลื่อนภารกิจด้านความมั่นคง และก็สร้างความปลอดภัยให้กับสังคมอย่างยั่งยืนค่ะ